12월 한라산 설경 보려고 제주도까지 왔는데 thrill 새벽부터 준비하던 중 4시 12분에 온 한 통의 카톡. 기상 악화로 전면 통제. 띠로리. 한라산만 보고 온 여행이라 플랜도 없던 나. 속상한 마음 뒤로하고 그냥 한숨. 더 자고 일어났지. 이왕 이렇게 된 거 뭐라도 하자. 하면서 무작정 함덕 해수욕장으로 왔는데 바람이 진짜 새도 너무 세. 한라산 갔으면 위험했겠다 싶더라. 사진 예쁘게 찍고 싶었는데 손은 시렵고 바람에 머리는 산발스. 그래도 바다 보니까 또 좋더라. 예쁘기도 하고 해파리도 구경하고 한라산은 완월에 다시 도전해야지. 그리고 갑자기 드는 생각인데 동영상 편집 쉽지 않네. 너무 어려워. 유튜버님들 대단하시다. 아무나 할 수 있는 게 아니었어. 그래서 말인데 나는 이제 마무리할게요. 나 졸려. 안녕. 바람 소리 들어보세요. ASMR. 해파리인가? 바다포도. 추워. 뭐야, 해파리 같은데? 이거 이건 해파리 같아. 해파리야. 진짜 해파리. 어. 어. 손 시려워. 사진 찍기도 힘들어. 무튼 진짜 가요. 추워.